హలో ఫ్రెండ్స్, వెల్కమ్ టు కింగ్ వెదర్ అప్డేట్స్. మన తెలంగాణ రాష్ట్ర వ్యాప్తంగా జంపన్న వాగు ఉధృతికి మనకు ఆ ప్రాంతాల్లో ఉన్నటువంటి వారందరూ కూడా నిరాశ్రయులైతే అయ్యారు. మనమందరం కూడా మానవతా దృక్పథంతో స్పందించాలని ఎమ్మెల్యే సీతక్క గారైతే కోరారన్నమాట. మనకు ఎవరైతే ములుగు నియోజకవర్గ వ్యాప్తంగా కూడా కాంగ్రెస్ ఎంపీలు కానీ ఎమ్మెల్యేలు మనకు అలాగే కాంగ్రెస్ కార్యకర్తలు ఎవరైతే ఉన్నారో వారందరూ కూడా ఇక్కడ జంపన్న వాగు ఉధృతికి ఆ ప్రాంతాల్లో ఉన్నటువంటి వారందరూ కూడా నిరాశ్రయులు కావడం జరిగింది. ప్రాణ నష్టము, ఆస్తి నష్టం కూడా జరిగింది. అలాగే చాలామంది నిరాశ్రయులయ్యారు. అలాంటి వారందరినీ కూడా మనం మానవతా దృక్పథంతో ఆదుకోవాలని, అలాగే వారికి సహాయం చేసి వారు మళ్ళీ తిరిగి కోలుకోవడానికి, వారు మళ్ళీ కూడా బ్రతకడానికి మనం సహాయం చేయాలని మనకు ఎమ్మెల్యే సీతక్క గారైతే అందరినీ కూడా కోరడం జరిగిందనమాట. ఇక మన తెలంగాణ రాష్ట్ర వ్యాప్తంగా ఉన్న ప్రజలు కూడా స్పందించాలి. ఎందుకు అంటే మనకు ఈసారి మనకు వర్షాలు అనేటివి ఎక్కువగా వచ్చి ఈ జంపన్న వాగు అక్కడ ఉన్నటువంటి ఒక చెరువు కూడా తెగిపోవడంతో మనకు ఈ విధమైనటువంటి పరిస్థితి అయితే ఏర్పడింది. ఆ ప్రాంతాల్లో ఉన్న వారందరికీ కూడా మనమందరం కూడా మానవతా దృక్పథంతో స్పందించి వారికి ఆర్థిక సాయం అనేది చేసి ఆర్థికంగా వారిని ఆదుకోవాల్సిన అవసరమైతే ఉంది. మనకు ఎక్కడెక్కడో మనకు వేరే రాష్ట్రాల్లో జరిగినప్పుడంతా కూడా మన 2 తెలుగు రాష్ట్రాల్లోని ప్రజలందరం కూడా మనకు తోడ్పాటుని ఇవ్వటం జరిగింది, సహాయం చేయడం జరిగింది. ఇప్పుడు మన సొంత రాష్ట్రం తెలంగాణలో కూడా ఈ వరద ఉధృతికి కొట్టుకుపోయినటువంటి వారందరూ కూడా నిరాశ్రయులైతే అయ్యారు. ఇక ఎమ్మెల్యే సీతక్క గారు కూడా ఆమె తరపున ₹1,00,000 కూడా అక్కడ ఉన్నటువంటి ప్రజలకు కేటాయించడం జరిగింది. ఇక ప్రభుత్వం కూడా వారందరికీ కూడా సహాయం చేసే ఆలోచనలో ఉంది. ఇక మన వంతు సాయంగా మన ఛానల్ తరపున కూడా మీరు సహాయం చేయవచ్చండి. మన తెలంగాణ రాష్ట్ర ప్రజలకు వారందరూ కూడా ఇక్కడ మీరు స్క్రీన్ పైన చూస్తున్నారు. ఎంత హృదయ విదారకరణ సంఘటనలు అయితే జరిగాయో, ప్రాణ నష్టం చాలామంది చనిపోవడం కూడా జరిగింది. ముఖ్యంగా మోరంచపల్లి ఆ ఏరియాలో, ఆ ప్రాంతాల్లో అయితే మనకు 3 రోజుల పాటు కూడా వారందరూ కూడా జల దిగ్బంధంలోనే ఉన్నారు. అక్కడ చాలా ప్రాణ నష్టం కూడా జరిగింది, ఆస్తి నష్టం కూడా జరిగింది. అందరూ ఆదుకోవాలని కూడా మనం అందరం మన ఛానల్ తరపున అయితే కోరుకుంటున్నాను. మీరు ఏదైనా హెల్ప్ చేయాలంటే కూడా మన ఛానల్ను కాంటాక్ట్ అవ్వండి.